وذكر فإن الذكرى تنفع المؤمنين. ތިޔަބައިމީހުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ﷲ ތަޢާލާ އަންގަވަނީ ކަލޭގެފާނު ހަނދުމަކޮށްދެއްވާށޭ. މުއުމިނުންނަށް އޭގެ މަންފާ ކުރާނެ. އެގޮތުން އަޅުގަނޑުމެންގެ މި ދަތުރަކީ ވެސް މި ރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކޮށް ކޮންމެވެސް ކަހަލަ ހެޔޮ ބަހެއް ބުނުމަށްޓަކާ ކުރި ދަތުރެއް. އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ރަށު ކައުންސިލުން ވެސް މި ރަމަޟާން މަހުގަ ދަރުސްތަކެއް އިންތިޒާމް ކުރުމަށް މަސައްކަތް ކުރެއްވި. އެހެންވެ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ކަމެއް އެއީ އެބޭފުޅުންނަށް ވެސް އެއްބާރުލުން ދީ، އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެހީތެރިވެ ވާގިވެރިވުމަށް. އެ ﷲ ތަޢާލާ މި އުއްމަތް އެންމެ ހެޔޮ އުއްމަތް ގޮތުގަ ލައްވާފަ ވަނީ އެއީ ވަރަށް މަތިވެރި ސަބަބަކަށްޓަކާ. އިލާހު ކީރިތި ޤުރުއާނުގަ އަންގާފަ ވަނީ، كنتم خير أمة أخرجت للناس. މި އުއްމަތަކީ، އަޅުގަނޑުމެންގެ މި އުއްމަތަކީ މީސްތަކުންގެ ތެރެއިން ނެރެވުނު އެންމެ މާތް، އެންމެ މަތިވެރި އުއްމަތެއް. އެ ކީއްވެތޯ؟ އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، އަދި ނުބައި ކަންތައްތަކުން ނަހީ ކުރާތީ. އެ މި އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ނަސޭހަތްތެރިވެ، މިފަދަ ކަންތައްތައް ކުރުމަކީ. އަދި އަޅުގަނޑުމެން މިތާގަ މި ހޭދަކުރާ ވަގުތަކީ ވެސް އެއީ ﷲ ތަޢާލާއަށް ކުރެވޭ އަޅުކަމެއްގެ ގޮތުގަ އިލާހު ކަނޑައަޅުއްވާފަ ވަނީ. އެހެންވެ އިލާހު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ދޫފުޅު މަތީގަ މީސްތަކުންގެ ބަޔަކު އިލާހުގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ އިލާހުގެ ހަނދުމަކޮށް ޛިކުރުކޮށް، މި ދީނުގެ ކަންތައްތައް މުދާރަސާކޮށް އުޅޭކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ އިލާހު މަލާއިކަތް ބޭކަލުން ފޮނުއްވަވައޭ. ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ފޮނުއްވަވައޭ. އަދި ﷲ ތަޢާލާ އިލާހުގެ ދަރުބާރުގަ މި މަޖިލީހުގެ ޛިކުރު ކުރައްވައޭ. އަދި މި މަޖިލީހަށް ޙާޟިރުވާ އެންމެންގެ ފާފަތައް ފުއްސަވައޭ. މީ އަޅުކަމެއްގެ ގޮތުގަ ކުރެވޭ ކަމެއް މީ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަންތައްތައް ކުރަން އެބަޖެހޭ. މިކަންތައްތަކަށް ވާގިވެރިވާން އެބަޖެހޭ. ރަށުގެ ބޮޑެތިންނާ ރަށުގެ ކަމުވޮށިގެންވާ މީހުން ރަށް އިޞްލާޙު ކުރުމަށް ކުރާ މަސައްކަތަށް އެއްބާރުލުން ދޭން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެން ﷲ ތަޢާލާ މި ބިންމަތީގަ ލައްވާފަ ވަނީ ފަހަރެއްގަ ވެސް ބޭކާރު ގޮތުގައެއް ނޫން. ﷲ ތަޢާލާ އަޅުގަނޑުމެން މި ބިންމަތީގަ ލެއްވުމަށްފަހުގަ އަޅުގަނޑުމެންގެ އެންމެހާ ކަންތައްތަކެއް ވެސް މި ބިންމަތީގަ ލައްވާފަ ވަނީ. ދިރިއުޅުމުގެ މަގު އަޅުގަނޑުމެންނަށް ދައްކާފަ ވަނީ. ކާން ބޯނެ ގޮތާ، ދިރިއުޅުމާ، ގެދޮރު ބިނާކުރުމާ މި ހުރިހާ ވަސީލަތެއް ﷲ ތަޢާލާ މި ބިންމަތީގަ ލައްވާފަ ވަނީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ރަނގަޅު މަގު ބަޔާންކޮށްދެއްވުމަށްޓަކާ އެކި އެކި ރަސޫލު ބޭކަލުން އެކި އެކި އުއްމަތްތަކަށް ފޮނުއްވާފަ ވަނީ. އެގޮތުން އަޅުގަނޑުމެންގެ ތެރެއަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އުއްމަތުގެ ނަބިއްޔެއްގެ ގޮތުގަ ލައްވާފަ ވަނީ. ﷲ ތަޢާލާ ޛާރިޔާތު ސޫރަތުގަ ވަޙީ ކުރައްވާފަ ވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން އިލާހު އިންސީންނާ ޖިންނީން ޚަލްޤު ނުކުރައްވަމޭ ތިމަން އިލާހުއަށް އަޅުކަން ކުރަން މެނުވީ. މާނައަކީ އެ އިލާހުއަށް ކިޔަމަންތެރިވެ، އެ އިލާހު އެންގެވި ގޮތުގަ އުޅެން މެނުވީ، އިލާހު ޖިންނީންނާ އިންސީން ނަހައްދަވަމޭ. އެހެންވެ އަޅުގަނޑުމެން އުޅެންވީ ގޮތް އެ އިލާހު ބަޔާންކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރެއަށް ފޮނުއްވެވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނަށް ތަބާވުމަކީ އެއީ އަޅުގަނޑުމެންނަށް އަމުރުވެވިގެންވާ ކަމެއް. އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުމަކީ އެއީ އަޅުގަނޑުމެންނަށް އަމުރުވެވިގެންވާ ކަމެއް. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތޭ. މީގެ މާނަ އަޅުގަނޑުމެންނަށް އެނގޭތޯ؟ ކޮބާތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް އެނގިފަ އޮވެދާނެ ސުންނަތަކީ އެއީ ކުރުމުން ސަވާބު ލިބޭ، ނުކޮށް ދޫކޮށްލުމުން ޢަޛާބު ނުލިބޭ ކަންތައްތައް. ރަނގަޅު ސުންނަތް ކަންތައްތަކީ އެއީ. ފިޤުހު ޢިލްމުވެރިންގެ ގާތުގަ ސުންނަތް ކަންތައްތަކީ އެއީ ކުރުމުން ސަވާބު ލިބޭ، ނުކޮށް ދޫކޮށްލުމުން ޢަޛާބު ނުލިބޭ ކަންތައްތައް. މިސާލަކަށް، ތަރާވީޙް ނަމާދު އެ ސުންނަތު. ރަމަޟާން މަސް ނިމުނީމަ އަޅުގަނޑުމެން ހިފާ ހޯމަ ބުރާސްފަތި ހިފާ ރޯދަ، 13، 14، 15 ހިފާ ރޯދަ، މި ސުންނަތް ކަންތައްތައް. އެ ކުރުމުން ސަވާބު ލިބޭ، ނުކޮށް ދޫކޮށްލުމުން ޢަޛާބު ނުލިބޭ ކަންތައްތައް. އެހެން ނަމަވެސް، ޢާންމު ގޮތެއްގަ ސުންނަތޭ ބުނެވުނީމަ، މީ ވަރަށް ޝާމިލް، ވަރަށް ފުޅާ މާނައެއްގަ ބޭނުން ކުރެވޭ ބަހެއް އެއީ. ބަހުގެ ގޮތުން ސުންނަތަކީ އެއީ މީހެއްގެ މަގު. އެހެންވެ ސުންނަތް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތޭ ބުނެވިއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު، އެކަލޭގެފާނު ދިރިއުޅުއްވި މަގު. އިޞްޠިލާޙުގަ ސުންނަތޭ ބުނެވިއްޖެ އޭގެ މާނައަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެންމެހާ ބަސްފުޅުތަކާ، އެކަލޭގެފާނުގެ އެންމެހާ ޢަމަލުފުޅުތަކާ، އެކަލޭގެފާނުގެ ޙަޟްރަތުގަ ޞަޙާބީން ކަމެއް ކުރެއްވުމުން އެކަމާމެދު އިންކާރު ނުކުރައްވާ ނުވަތަ އެއްޗެއް ވިދާޅު ނުވާ ކަންތައްތަކާ، އަދި އެކަލޭގެފާނުގެ ޚަލްޤީ ސިފަފުޅުތަކާ، ޚުލުޤީ ސިފަފުޅުތައް. އެންމެ ފުރަތަމަ އެކަލޭގެފާނުގެ ބަސްފުޅުތައް، އެކަލޭގެފާނު ޙަދީޘް ބަސްފުޅުތައް، އެކަލޭގެފާނު މިސާލަކަށް صلوا كما رأيتموني أصلي. ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު ނަމާދު ކުރަނިކޮށް ފެނިވަޑައިގެން ގޮތަށް ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. އެއީ އެކަލޭގެފާނު ބަސްފުޅެއް. އެ އެކަލޭގެފާނު ސުންނަތުގެ ތެރެއިން ހިމެނިގެންދާނެ. ނުވަތަ ޞަޙާބީއަކު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިވެނި އަޅުކަމެއް ކުރައްވަނީ މިވެނި ގޮތަކަށޭ. މިސާލަކަށް ނަމާދުގަ އެކަލޭގެފާނު ވައަތް މަތީގަ ކަނައަތް ބާވާ، ކަނައަތް ބާވާ މޭމަތީގަ ހަށަންބަންނަ ކަމެއް. އެކަލޭގެފާނު ޢަމަލުފުޅު ޞަޙާބީން ގެންނަވާފާނެ. އެވެސް އެއީ ސުންނަތް. ނުވަތަ އެކަލޭގެފާނުގެ ޙަޟްރަތުގަ ޞަޙާބީއަކު ވަކި ކަމެއް ކުރެއްވި. މިސާލަކަށް ޚާލިދު ބިން ވަލީދު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދަރުބާރުގަ އެކަލޭގެފާނުގެ ސުފުރާމަތީގަ ޟައްބުގެ މަސް ފަރިއްކުޅުއްވި. ޟައްބަކީ ޞަޙަރާގަ އުޅޭ ޖަނަވާރެއް، ބޮޑަށްވުރެ ބޮޑު ޖަނަވާރެއް. އެ މަސް ފަރިއްކުޅުއްވި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަރިއްނުކުޅުއްވާ. އެކަލޭގެފާނު އޭގަ އިންކާރެއް ނުކުރައްވާ، މަނާ ނުކުރައްވާ. އެހެންވެ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހުއްދަ އެއްޗެއްކަން އަދި އެއީ ސުންނަތުގެ ތެރެއިން ހިމެނިގެން ދާނެ ކަމެއްކަން. އެވެސް އެއީ ސުންނަތް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޚަލްޤީ ސިފަފުޅުތަކާ، ޚުލުޤީ ސިފަފުޅުތަކާ. ﷲ ތަޢާލާ އެކަލޭގެފާނުގެ ސޫރައިގަ ލައްވާފައިވާ ކަންތައްތައް. މިސާލަކަށް އެކަލޭގެފާނުގެ ހަށިގަނޑުގަ ﷲ ތަޢާލާ ލައްވާފަ ކަންތައްތައް. އެކަލޭގެފާނުގެ ދިގުމިނާ، އެކަލޭގެފާނުގެ ދޮންމިނާ، މި ކަންތައްތައް. މި އެކަލޭގެފާނުގެ ޚަލްޤީ ސިފަފުޅުތަކަކީ މިވެސް އެކަލޭގެފާނުގެ ސުންނަތުގެ ތެރެއިން ހިމެނިގެންދާ ކަންތައް. އަދި އޭގެ އިތުރުން އެކަލޭގެފާނުގެ ޚުލްޤީ ސިފަފުޅުތައް އަޅުގަނޑުމެންނަށް އެނގޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ އެންމެ މަތިވެރި، އެންމެ މާތް އަޚްލާޤުގެ ވެރި ސާހިބާ. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وإنك لعلى خلق عظيم. ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ މަތިވެރި، މަތިވެރި އަޚްލާޤުފުޅެއްގެ މަތީގަވާ ބޭކަލެކޭ. ކަލޭގެފާނަކީ މަތިވެރި އަޚްލާޤުފުޅެއްގެ މަތީގަވާ ބޭކަލެކޭ. އެހެންވެ އެކަލޭގެފާނުގެ އެންމެހާ އަޚްލާޤުތައް، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދޭ އަޚްލާޤީ އެންމެހާ ކަންތައްތައް، އެވެސް އެއީ އެކަލޭގެފާނުގެ ސުންނަތުގެ ތެރެއިން ހިމެނިގެންދާ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން ބަލާލަމާ، މި ސުންނަތަކީ މި އިސްލާމް ދީނުގަ ކިހާ މަތިވެރި ދަރަޖައެއް، ކިހާ މަތިވެރި މަޤާމެއް ދެވިފައިވާ އެއްޗެއްތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް ވިސްނާލަމާ ހިންގަވާ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވައިގެން އަޅުގަނޑުމެންނަށް އެބައޮތްތޯ މިއަދު އަޅުގަނޑުމެން މިތާގަ ޢަޞްރު ނަމާދު ކުރީ ހަތަރު ރަކުޢަތް. އެ ޢަޞްރު ނަމާދުގެ ހަތަރު ރަކުޢަތް ކީރިތި ޤުރުއާނުން ފެންނަން އެބައޮތްތޯ؟ ނަމާދުގަ ކުރަންޖެހޭ އެހެނިހެން ކަންތައްތައް، ވާޖިބުތަކާ، ސުންނަތްތަކާ، ރުކުންތަކާ، ނުވަތަ ރޯދަ ހިފާނެ ގޮތުގެ ތަފްޞީލްތަކާ، ޒަކާތް ދޭނެ ގޮތުގެ ތަފްޞީލާ، ޙައްޖާ، މި ހުރިހާ ކަންތައްތަކެއްގެ ތަފްޞީލް އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުން ފެންނަން އެބައޮތްތޯ؟ ފެންނާކަށް ނެތް އަޅުގަނޑުމެންނަކަށް ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނުގަ މިކަންކަމަށް އިޖްމާލީ ގޮތެއްގަ އަމުރު ކުރައްވާފަ ވަނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މިކަންތައްތަކުގެ އަޅުގަނޑުމެން އަޅުކަންތައްތަކުގެ ތަފްޞީލް ފެންނަން މިއޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، وأنزلنا إليك الذكر لتبين للناس ما نزل إليهم. ތިމަން އިލާހު ކަލޭގެފާނުގެ މައްޗަށް ޛިކުރު ބާވާލެއްވެވީމޭ. މާނައަކީ ސުންނަތް ބާވާލެއްވެވީމޭ. އެއީ ކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކައި، ޝަރަޙަކޮށްދެއްވުމަށްޓަކައި. އެހެން ކީރިތި ޤުރުއާނުގެ ޝަރަޙައަކީ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. ކީރިތި ޤުރުއާނާ ނުލާ އަޅުގަނޑުމެން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ނުލާ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ފަހުމްވެ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އެނގިގެން ނުދާނެ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، تركت فيكم ما إن تمسكتم بهما لن تضلوا بعدي كتاب الله وسنتي. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ ތެރެއަށް ދޭއްޗެއް ދޫކުރައްވާފައި މިދަނީ. އެ ދޭތީގަ ތިޔަބައިމީހުން ހިފަހައްޓާފިކަމުގަ ވާނަމަ، ދުވަހަކުވެސް މަގު ފުރެދިގެން ނުދާނެ ދޭއްޗެކޭ. އެއީ ﷲ ތަޢާލާގެ ފޮތާ ތިމަން ކަލޭގެފާނުގެ ގޮތެއް، ކީރިތި ޤުރުއާނާ ސުންނަތެއް. އަޅުގަނޑުމެންނަށް މި ދޭތީގަ ހިފަހައްޓަން އެބަޖެހޭ. އަދި އޭގެ އިތުރުން ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާ އަންގަވާފަ ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ކިޔަމަންތެރިވުމަށް. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވާއިރު ވަރަށް ގިނައިން އަޑުއަހާނެ، وأطيعوا الله وأطيعوا الرسول. ތިޔަބައިމީހުން ﷲ ތަޢާލާއަށް ކިޔަމަންތެރިވާށޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ކިޔަމަންތެރިވާށޭ. ފަދަ ވަރަށް ގިނަ އަޅުގަނޑުމެން އަޑުއަހާނެ. އެހެންވެ އިމާމް އަޙްމަދު ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވަނީ، ކީރިތި ޤުރުއާނުގަ 40 އެތައް ތަނެއްގަ މިގޮތަށް އަމުރު ކުރައްވާފަ އެބަދޭ، ﷲ ތަޢާލާއަށް ކިޔަމަންތެރިކަން އަދާކުރުމާ ވިދިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ކިޔަމަންތެރިވުމަށް. އަޅުގަނޑުމެންނަށް އެންމެ ފަހަރަކު ﷲ ތަޢާލާ އެގޮތަށް ވަޙީ ކުރެއްވި ކަމުގަ ވީނަމަވެސް ފުދޭ. އެހެން ނަމަވެސް އެތައް ފަހަރަކު އެތައް ޞީޣާއަކުން އެތައް ގޮތަކަށް މިކަން ބަޔާންކޮށްދެއްވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެކަމުގެ މުހިންމުކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވުމުގެ މުހިންމުކަން އެއީ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އަދި ހަމަ އެހެންމެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ ވަނީ، فلا وربك لا يؤمنون. އެމީހުން އީމާންވި ކަމުގަ ނުވެޔޭ. لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. އެބައިމީހުން އީމާންވި ކަމުގަ ނުވޭ. އީމާންކަން ނަފީ ކުރައްވަނީ ﷲ ތަޢާލާ. އެ ކޮންކަމެއް ކުރަންދެންތޯ؟ حتى يحكموك فيما شجر بينهم. މިއީ އެބައިމީހުންގެ ދެމެދުގަ އުފެދޭ ފިތުނަތަކާ، ޚިލާފުތަކާ މެދުކުރުމަށްޓަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙާކިމެއް ކަމުގަ، އެކަލޭގެފާނުގެ މި ސުންނަތް މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ޙުކުމް ކުރާ އެއްޗެއްގެ ގޮތުގަ ލާފުމަށް ދާންދެން އެބައިމީހުން އީމާންވި ކަމުގަ ނުވޭ. އެކަމަކު ނުފުދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޙާކިމެއްގެ ގޮތުގަ ބަލާގަތުމަކުން އަދި ނުފުދޭ. އެކަލޭގެފާނުގެ ސުންނަތް އަޅުގަނޑުމެންގެ ތެރޭގަ ތަންފީޛު ކުރުމަކުން އަދި ނުފުދޭ. އަދި އެއަށްފަހުގަ އެހެން ކަމެއް އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ އަންގާފައިވޭ. އެގޮތަށް ކަންތައް ކުރުމަށްފަހުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙުކުމްފުޅަށް ތަބާވުމަށްފަހުގަ، އަދި އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އެއާ ދޭތެރޭ އެއްވެސް ބުރަކަމެއްވެސް އޮވެގެން ނުވާނެ. އަދި އަޅުގަނޑުމެން ހިތުން ރުހުމުން އެ ޤަބޫލު ކުރަން ޖެހޭނެ. އޭރުންނޭ އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަވެ، ޙަޤީޤަތުގަ އީމާންވި ކަމުގަ ވެގެންދާނެ. މި ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ބެހޭ ގޮތުން އެނގިގެންދާ ކަންތައްތައް، އެއަށް ތަބާވާން ޖެހޭނެކަން އެނގިގެން މިދަނީ. ބަލާލަމާ ކުރުކުރުކޮށް އަޅުގަނޑު މާ ދިގުކޮށް ވާހަކައެއް ނުދައްކާނަން އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑަށް އެނގޭ މިތާގަ ވަރަށް ގިނަ ޒުވާން ބޭފުޅުން އެބަ ތިއްބެވި. އެބޭފުޅުން ފަހަރެއްގަ އެކި ކުޅިވަރުތަކާ ކަންތައްތައް ރާވާފަ ވެދާނެ. މާ ދިގުކޮށް އިރާދަކުރެއްވިއްޔާ ނުގެންދާނެ. ދެން އަޅުގަނޑު ބަލާލާނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މާތް ޞަޙާބީންގެ ގާތުގަ އެބޭކަލުން މި ސުންނަތަށް ދެއްވާ ޤަދަރު. އަޅުގަނޑުމެން އެކި އެކި ދަރުސްތަކުން އަޑުއަހާނެ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގެންނެވި އެއްޗެއް އެ ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، ތިމަން ކަލޭގެފާނު ބިރު ވެތިވަޑައިގަންނަވަމޭ، ތިމަން ކަލޭގެފާނު މަގުފުރެދިގެން ހިނގާދާނެ ކަމަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތެއް ތިމަން ކަލޭގެފާނު ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، ތިމަން ކަލޭގެފާނު މަގުފުރެދިގެން ހިނގާދާނެތީ ބިރުވެތިވަޑައިގަންނަވަމޭ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި. އަދި ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ މި ސުންނަތް އުނގެނޭނެ ގޮތް. އަޅުގަނޑުމެންނަށް އެނގޭނެ ޒަމާނަކީ އެއީ ވަރަށް ދަތި އުނދަގޫ ޒަމާނެއް، ޞަޙާބީންގެ ޒަމާނަކީ. އެހެންވެ ޢަލީގެފާނު ވިދާޅުވަނީ، ތިމަންމެންގެ ބޭކަލަކު، ޞަޙާބީ ބޭކަލަކު، ދުވާލުދާ ހަތަރުދަމު އަވިގަނޑުގަ ބުރަ މަސައްކަތްކޮށްގެން އޭނަޔަށް ހަވީރުވާއިރު އެންމެ ހައެއްކަ ކަދުރު އޮށެއް އޭނަޔަށް ކާއެއްޗަކަށް ލިބެނީ. އޭނަގެ އަނބިދަރިންނަށް ކާންދޭން އެންމެ ހައެއްކަ ކަދުރު އޮށެއް ލިބެނީ. އެހާވެސް ބުރަކޮށް އެބޭކަލުން އުޅުއްވި. އެހާވެސް ދަތި ދުވަސްވަރެއްގަ އެބޭކަލުން އުޅުއްވި. އެބޭކަލުންނަށް މަސައްކަތްތައް ދޫކޮށްލާފަ އަޅުގަނޑުމެން މިއަދު މިސާލަކަށް ރަމަޟާން މަހު އެންމެ 4 ގަޑިއިރު ސަރުކާރު މަސައްކަތް މި ކުރަން މި ޖެހެނީ. ބާކީ އެހެން ހުރިހާ ވަގުތެއް މިއޮތީ އަޅުކަންތައްތަކަށް ހުސްކޮށްދެއްވާފަ މިއޮތީ. އެހެންނަމަވެސް އެ ޒަމާނަކީ އެއީ އެފަދަ ޒަމާނެއް ނޫން. އެ ޒަމާނުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން އެބޭކަލުން ގެންދެވި. އަދި ހަމަ އެއާއެކުގަ ދީނުގެ ކަންތައްތައް އުނގެނުމަށް ވަރަށް މަސައްކަތް ކުރެއްވި އެބޭކަލުން. ދެން ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ތަންކޮޅެއް ދުރުގައޭ މިސްކިތާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިސްކިތާ ތަންކޮޅެއް ދުރުގައޭ އުޅުއްވަނީ. ދެން ތިމަންނަ ކޮންމެ ދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ދީނުގެ ކަންތައްތައް އުނގެނެން އައިސް ކަމުގަ ވާނަމަ މަސައްކަތްތައް ހުއްޓާލައިފައި އޮންނަންޖެހޭ. އަނބިދަރިންނަށް ކާންދޭނެ ގޮތެއް ނުލިބޭނެ. އެހެންވެ އެކަލޭގެފާނު ކަންތައް ކުރައްވަނީ ކިހިނެއްތޯ؟ އެކަލޭގެފާނުގެ އަވަށްޓެރިޔަކާ ދެބޭފުޅުން އެއްބަސްވުމެއް ވަނީ. އެއްދުވަހު ޢުމަރުގެފާނު މިސްކިތަށް ވަޑައިގެން އެދުވަހުގެ ދީނީ ތަޢުލީމު އުނގެނިވަޑައިގަންނަވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެދުވަހު ބަޔާންކޮށްދެއްވާ ކަންތައްތައް އުނގެނިވަޑައިގަންނަވަނީ. ދެން ހަވީރުވީމަ ގޭދޮށަށް ގޮސް އެއްކަލަ އަވަށްޓެރިޔާޔަށް ބަޔާންކޮށްދެނީ. އެދުވަހު ރަސޫލުﷲ ޖަންނަތުގެ ވެރިކަން ލިބިގެންދާނެ. އޭރުގަ އެމާތް ޞަޙާބީންނަށް އެކަން ލިބިގެން ދިޔަ، އެކަން ޙާޞިލްވެގެން ދިޔަ. އެ ކީއްވެތޯ؟ އެއީ މި ދީނުގެ ކަންތައްތައް ފުރިހަމަޔަށް އުނގެނި، މި ދީނުގަ އައިސްފަވާ ކަންތައްތަކަށް ފުރިހަމަޔަށް ތަބާވީމަ. މިއަދު އަޅުގަނޑުމެން މުސްލިމުންގެ އަދަދު މަދުތޯ؟ އަޅުގަނޑު ފަލަސްޠީނަށް ވިސްނާލަމާ. ޔަހޫދީންނަކީ އެންމެ މީހުން ބުނާ ގޮތުން 6 މިލިއަން މީހުން ޔަހޫދީން. އެ ޔަހޫދީން ވަށާގެން އޮތީ ހުސް ޢަރަބި. ޢަރަބީގެ އާބާދީއަކީ 300 މިލިއަން. ކޮންމެ ޔަހޫދީއަކަށް 50 މުސްލިމުން އެބަވޭ އެމީހުންގެ ވަށާގެ. އެހެން ނަމަވެސް، މުސްލިމުންގެ މައްޗަށް ގަދަ ހޯދަމުން، މުސްލިމުންގެ ދަރިން ކަތިލަމުން، އަންހެން ކަނބަލުން ޢިއްފަތްތެރިކަން ފޭރިގަންނަމުން، މުސްކުޅިން މަރަމުން، މިފަދަ ގޮތަކަށް އެމީހުން ކަންތައް ކުރަނީ މުސްލިމުންގެ އާރާ ބާރެއް ނެތި. މިއަދު އަޅުގަނޑުމެންނަށް މުސްލިމުންގެ އާރާ ބާރު ހޯދުމަށްޓަކާ، މުސްލިމުން އެމީހުންގެ ހަގީގީ މަގަށް ރުޖޫޢަވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮންކަމެއް؟ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ މި ދީން މަތީގަ ފައިތިލަ ސާބިތުކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްތަކުގަ ބަޔާން ކުރައްވާ ފަދައިން، ކީރިތި ޤުރުއާނާ ސުންނަތަށް ފުރިހަމަޔަށް ތަބާވުން. އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނީ މި ކީރިތި ޤުރުއާނާ ސުންނަތުގަ އައިސްފަވާ ކަންތައްތައް އުނގެނި ދަސްކޮށްގެން، އެ މަގު އަޅުގަނޑުމެން ޚިޔާރު ކުރަން ޖެހޭ ޞަޙާބީންގެ ގޮތަށް. މީ ޞަޙާބީން އެބޭކަލުން ސުންނަތަށް ދެއްވާ މަޤާމަކު، ސުންނަތް އުނގެނުމަށްޓަކާ ކުރައްވާ ބުރަ މަސައްކަތަކީ، ދުނިޔަވީ މަސައްކަތުގެ އިތުރުން މި ދީނަށްޓަކާ އުފުއްލެވި ބުރަޔަކީ މީ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ބަލާލަމާ މި އުންމަތުގެ މާތް ދަންނަ ބޭކަލުން، މި އުންމަތުގެ ބޮޑެތި އިމާމުން މި ސުންނަތާ ބެހޭ ގޮތުން ދައްކަވާފައިވާ ވާހަކަތައް. އިމާމް އަބޫ ޙަނީފާ ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވަނީ ކީކޭތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް އައިސް ކަމުގަ ވާނަމަ ތިމަންނަމެން ލޮލާ ބޮލުން އެކަމެއް ޤަބޫލު ކުރައްވަމޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއް، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅެއް އައިސް ކަމުގަ ވާނަމަ ތިމަންނަމެން ލޮލާ ބޮލުން އެކަން ޤަބޫލު ކުރައްވަމޭ. އިމާމް މާލިކު ރަޙިމަހުﷲ ކީކޭތޯ ވިދާޅުވަނީ، كل يرد من قوله، كل يؤخذ من قوله ويرد من قوله. ކޮންމެ މީހަކީ ވެސް އެމީހެއްގެ ބަސް ޤަބޫލު ކުރެވި ރައްދު ކުރެވޭނެ މީހެކޭ. މާނައަކީ އޭނަގެ ބަސް ސުންނަތާ އެއްގޮތަށް ނެތްކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާނާ ދީނުގަ އައިސްފަވާ ގޮތާ އެއްގޮތަށް ނެތްކަމުގަ ވާނަމަ، އޭނަގެ ބަސް ޤަބޫލު ކުރެވޭނެ. އެއާ ޚިލާފަށް ބުނެވިއްޖެކަމުގަ ވާނަމަ، އޭނަގެ ބަސް ދުރު ކުރެވޭނެ، ރައްދު ކުރެވޭނެ. إلا صاحب هذا القبر، މި ޤަބުރުގެ ވެރި ޞާޙިބު މީހާ ފިޔަވައި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޤަބުރަށް އިޝާރާތް ކުރައްވާ އިމާމް މާލިކު ވިދާޅުވަނީ. މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅަކީ އެއީ ރައްދު ނުކުރެވޭނެ އެއްޗެކޭ. ރައްދު ނުކުރެވޭނެ ބަހެކޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަސްފުޅަކީ. އެ ކީއްވެތޯ؟ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި އެކަން ބަޔާންކޮށްދެއްވަނީ. وما ينطق عن الهوى إن هو إلا وحي يوحى. އެކަލޭގެފާނަކީ އެއީ ހަވާ ނަފްސަށް ވާހަކަފުޅު ދައްކަވާ ބޭކަލެއް ނޫނޭ. އެހެނެއްކަމަކު އެއީ އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި ވަޙީ ކަމުގައި މެނުވީ ނުވެޔޭ. އެހެންވެ ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅާ އަޅުގަނޑުމެންނަށް ރައްދު ކުރެވޭނެ ގޮތަށް އެކަލޭގެފާނުގެ ސުންނަތުގެ، އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކީ އެއީ ﷲ ތަޢާލާގެ ވަޙީކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އަދި ހަމަ އެހެންމެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ولو تقول علينا بعض الأقاويل لأخذنا منه باليمين ثم لقطعنا منه الوتين فما منكم من أحد عنه حاجزين. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންކަލޭގެ ﷲ ތަޢާލާ ބެހޭގޮތުން ދޮގު އެއްޗެއް ވިދާޅުވެއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ އެ އިލާހުގެ ކަނާތްޕުޅުން ހިއްޕެވީމުހޭ. އަދި އެއީ އެކަލޭގެފާނުގެ ބިތްތަކުގެ ނާރުތައް ބުރިކުރެއްވީމުހޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކަށްވެސް އެކަން މަނާ ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް އެނގޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަޅުގަނޑުމެންނަށް މިއޮތީ ރަނގަޅު ގޮތް ބަޔާންކޮށްދެއްވާ، މި ދީން ފުރިހަމަ ކުރައްވާފަ ވަނީ، އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެހެން އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވަނީ، އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ އަޅުގަނޑުމެން އެ އިމާމަކަށް ނިސްބަތްވާ އިމާމް ޝާފިޢީ، އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، أجمع المسلمون على أن من استبان له سنة من رسول الله صلى الله عليه وسلم لا يحل له أن يدعها لقول أحد. މުޅި އިސްލާމީ އުންމަތް ހުރިހާ މުސްލިމުން އިއްތިފާޤުވެ އިޖުމާޢުވެފައި ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސުންނަތެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އެހެން އެއްވެސް މީހެއްގެ ބަހަށް ވެސް އެހެން ދޫކޮށްލުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫނޭ. ހުރިހާ މުސްލިމުން އިއްތިފާޤުވާ ކަމެކޭ. އެންމެ އިޖުމާޢުވާ ކަމެއް. ސުންނަތެއް އައިސްފި ކަމުގަ ވާނަމަ، އެ ސުންނަތް ދޫކޮށްލުމަކީ، އެހެން މީހެއްގެ ބަހަށް އެ ސުންނަތް ބޮލާލާ ޖެހުމަކީ އެއީ ހުއްދަވެގެންވާނެ ކަމެއް ނޫން. އެހެންވެ އެކަލޭގެފާނު އަދި ވިދާޅުވަނީ، لو رويت حديثا صحيحا عن رسول الله صلى الله عليه وسلم فلم آخذ به فأشهدكم أن عقلي قد ذهب. ތިމަންކަލޭގެފާނު ޞައްޙަ ޙަދީޘެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން ރިވާ ކުރެއްވުމަށްފަހުގަ އެ ޙަދީޘްތައް ތިމަންކަލޭގެފާނު ނުހިފާފި ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ހެކިވާށޭ ތިމަންކަލޭގެފާނުގެ ބުއްދި ފިލާ ގޮއްސިއޭ. ތިމަންކަލޭގެފާނަކީ މޮޔައެކޭ، ހެކިވާށޭ. މީ އެބޭކަލުންގެ ގޮތަކީ. އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ވިދާޅުވަނީ، من رد حديث رسول الله صلى الله عليه وسلم فهو على شفا هلكة. މީހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް ރައްދުކޮށްފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ ސުންނަތެއް ރައްދުކޮށްފި ކަމުގަ ވާނަމަ، އޭނަ އެހެރީ ހަލާކުގެ ދުން ތުންފަތްމަތީގައި، ހަލާކުގެ ތުންފަތްމަތީގައި. ވިސްނަވާލައްވާ. މި ޤުރުއާނުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މިފަދައިން ބަޔާންކޮށްދެއްވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތް ދޫކޮށްލާފައި ވާނަމަ، އަޅުގަނޑުމެންނަށް ފިތުނަވެރިކަމެއް ނުވަތަ ބޮޑުވެގެންވާ ޢަޒާބެއް އަތުވެދާނެ ކަމަށް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ. މި ސުންނަތް މި އަޅުގަނޑުމެން މި ސުންނަތަށް ތަބާވާން ޖެހޭ. އެކަން އަޅުގަނޑުމެން މިތާގަ ބަޔާންވެދިޔަ އާޔަތްތަކާ ޙަދީޘްތަކުން އެނގިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑު ވަރަށް ކުރުކުރުކޮށް ބަލާލާނީ މި ސުންނަތުގެ އިދިކޮޅު. މި ސުންނަތުގެ އިދިކޮޅަކީ އެއީ ޢަޤީދާގައި ބިދުޢަތައް ހެދުން. ސުންނަތުގެ އިދިކޮޅަކީ ބިދުޢަތައް ހެދުން. ސުންނަތް ކަންތައްތައް ކުރުމުން، ސުންނަތަށް ތަބާވުން، މަތިވެރި ޘަވާބާ ދަރުމަ ލިބިގެން ދާ ފަދައިން، އަޅުގަނޑުމެން ބިދުޢަތައް ހެދުމުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބާޠިލްވެ ބޭކާރުވެގެން ދާނެ. އެހެންވެ އަޅުގަނޑު މިތާގަ މި ވާހަކަ މި ބަޔާންކޮށްލަނީ ކުރުކުރުކޮށް. ބިދުޢައަކީ ކޮބާތޯ؟ ބިދުޢައަކީ އެއީ ދީނުގަ އަންގަވާފާ ނުވާ ކަމެއް އަޅުގަނޑުމެން އަމިއްލައަށް ދީނުގެ ތެރެއަށް ވައްދާގެން ކުރުން. އަޅުގަނޑުމެންނަށް އެނގޭނެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް މި ދީން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެހެންވެ ﷲ ތަޢާލާ ޢަރަފާތް ދުވަހު ވަޙީ ކުރައްވަނީ، اليوم أكملت لكم دينكم. މިއަދު ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީން ތިމަން އިލާހު ފުރިހަމަކޮށްދެއްވާފީމޭ. އަޅުގަނޑުމެންނަށް އެނގޭނެ، ފުރިފަ ހުރި އެއްޗަކަށް އަޅުގަނޑުމެންނަށް ދެން އިތުރެއް ނުކުރެވޭނެ. މިސާލަކަށް ކުޑަކުޑަ ފެންފުޅިއެއް، ފުރިފަ ހުރި ފެންފުޅިއަކަށް އަޅުގަނޑުމެން ފެން އެޅިކަމުގަ ވީނަމަވެސް އެތެރެއަކަށް ނުދާނެ، ބޭރަށް ފައިބައިގެން ދާނެ. މި ދީން މިއޮތީ ފުރިހަމަވެ، ފުރިހަމަވެފަ މިއޮތީ މި ދީން. އެހެންވެ ދެން އަޅުގަނޑުމެން އަމިއްލައަކަށް މި ދީނުގެ ތެރެއަކަށް އާ ކަންތައްތަކެއް ނުވެއްދޭ. މި ފުރިހަމަވެފަވާ ދީން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، ސުވަރުގެއަށް މަގުފަހިވާ އެންމެހާ ކަންތައްތަކަށް ތިމަންކަލޭގެފާނު ވަނީ އަމުރު ކުރައްވާފައި ވަނީ. އަދި ނަރަކައަށް މަގުފަހިވާ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވުމަށް ތިމަންކަލޭގެފާނު ވަނީ އިންޒާރު ކުރައްވާފައި. އެކަން ބަޔާންކޮށްދެއްވާ އަންގަވާފައި ވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ އެކަން ބަޔާންކޮށްދެއްވާ އަންގަވާފައި ވަނީ. އެހެންވެ އަޅުގަނޑުމެންނަކަށް ނެތް ދެން މި ދީނުގަ އާ ކަންތައްތައް ކުރެވޭ. އެހެން ބިދުޢައަކީ އެއީ މި ދީނުގަ އަލަށް ކުރެވޭ ކަންތައްތައް. އެކަންތައް ކޮށްފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ކިބައިން ﷲ ތަޢާލާ އެކަން ޤަބޫލު ނުކުރައްވާނެ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޙަދީޘެއްގައި އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، من عمل عملا ليس عليه أمرنا فهو رد. ތިމަންކަލޭގެފާނު